হায় রে ভাই, তুই তুকাইলে জাত, আর আমি তুকাইলাম ভাত। আজকে তোর আর বড়াই কই গেল? তুই যদি হইতি গলার মালা চিকন কালা, তুই যদি হইতি গলার মালা। আইজ আমারে আইনা দেও গো আসমানের চান। শুনিয়া দিলের সুতায় লাগলো টান। আইজ আমারে আইনা দেও গো। ভাই, আইও, বিসমিল্লাহ বনি করিলে মাইরা। তুমার তো দেখা যার তো বালা নায়। কিতা খবর সবর তে? যে সুন্দর লাগে। তুমি যে শাড়ি দিছলায়, তা পিন্দি আইছি দেখো, কিলা লাগে, সুন্দর লাগে নি? ওয়াও, তুমারে যে সুন্দর লাগের, আমি তো পাগল অইছু। হাছা নি? পুরা পাগল। সুন্দর লাগে নি? তে যে সুন্দর লাগের আইজ। তুমার পছন্দ আমার যে ভালা লাগে। কুনদিন যেন তুমারে বউ বানাইয়া ঘরো নিতাম, জানে তো আর দেরি সহ্য না। তাইন আমারে বউ বানাই নিবা ঘরো, হ্যাঁ। তুমার বাপে খালি জাতর বড়াই করইন। তাইনর তো ইটা থাকবো। তো আব্বায় নিতা নি, নিলে তো আমি নিতাম। অইছে। খালি জাতর বড়াই করইন, আবার তাইন নিবাগি। তুমি কইলে অউ ঠান্ডার মাঝে আমি পানির ডুব দিলাইমু। তুমি যদি কও, আমি গাছর উপরে উঠি যাইমু। হাছা নি? তুমার লাগি আমি সব কিছু করতে রাজি। তুমি চিন্তা করো কেনে, আমি তো তুমার আছি, তুমারও থাকমু। ও, থাকলে অইছে। কিতা? তুমারে দেখলাম। ওলা দেখো। শাড়িতে তুমারে যে সুন্দর লাগে। আমি তো জানি সুন্দর লাগবো। সুন্দর তে সুন্দর লাগতো না নি? বুঝতে অইবায় আমার চয়েস। ওটা তো কইরাম। এখনো মানষরে কইতাম পারমু, আমার প্রেমিকা সেই রকম, 10 জনর লগর একজন। হাছা নি? হাছা নায় তো মিছা নি? যে চায় কইতো যে না, অমুকর বউ। ভাই তো তাইনর জাত লইয়া খালি তালি বাজাইলো। অবশেষে যেন কিতা পাইবা আমি নিজেও জানি না। তুমার বাপ, তুমার বাপে সব বেড়াছেড়া লাগাইন, বুঝছো নি? এখান তো জানি। আর খালি আছইন তাইনর জাত লইয়া, জাত লইয়া, জাত লইয়া। আমার মা কইন যা, কও চাই, ইতা মানবা নি, কও চাই। তারা মানলে মানুক, নাইলে না, আমি তো তুমার আছি। যে কুনু মূল্যে আমরা দুইজন এক অইমু, ইখান পরিষ্কার। এবলা যেছা যেছা থাকউক, তাইন তাইনর জাত লইয়া থাকউক, আর তুমার আম্মায় যেছা থাকউক। তুমি ছাইড়া যাইও না, আমিও ছাড়তাম না, বুঝছো? আচ্ছা, অখন হুনো, আমি অখন যাইগি, যদি আম্মায় দেখিলাইন তে আবার সমস্যা। দেখতা নায়, আরো কত সময় অইবো। তুমি বুঝো না কেনে, সমস্যা অইবো, বুঝছো নি? তো গেলে আর যাই। এক গালো গেলে বউ মরি যায়। আল্লাহ। অইছে নি? অইছে নি মানে? অখন আমি যাইগি। কিতা কইছি বুঝছো? আরো কত সময়? আচ্ছা রো, আম্মা যদি দেখইন, তে বালা করি, বালা করি ফেম ছুটাইলিবা। বুঝছো? ফেম ছুটতো নায়, যত মারলে, মারলে কুনুদিন ফেম ছুটতো বুঝো না কেনে? তুমার মা বাপ অইছইন গিয়া একটা, আর আমার মা অইছইন গিয়া আর একটা, দুইজনে লাগি যিবা। অখন ছাড়ো, আর ছাড়ো, কেউ দেখিলিবা। দেখতা নায়। বুঝো না কেনে? দূর হ। ছাড়ো, যাইগি আমি বাসাত। বা আম্মায় দেখবা পরে, আরো সমস্যা অইবো। বুঝো না কেনে? চুপ। বেশি একবারে বায়না করিলা। এরে, কালকে। আচ্ছা। কালকে কুন জাগা? আইও না। আচ্ছা। এখন যাই কি? ভাই নি গো, বালা নি? ওরে ভাই, বালা। আমি আরো তুমার কাছে আইতাছলাম, তুমি কই আইতায়? যাইতাম ও বাড়ি একটু। তুমার ফুরি ওগু দেখলাম, করাত আলী ভাইর ফুয়ার লগে গাছর তলে বইয়া ইটিস ফিটিস করের। আমি কিতা করতাম রে ভাই? ভাই রে ভাই, ফুয়ারে আমি কতদিন দৌড়াইছি, আমার ফুরিগুরো সামলাইতাম পারাম না। বেটায় জাত ছাড়ের না, জাত তুকায় খালি। অন আমি করতাম কিতা কছাইন? কইছো তো গো ভাই হাছা, তবুও আমি মাইত্যা দেখমু নে। আর ই বেটায় তো এমনু জাত বেজাত খালি তুকায়। এর লাগি রে ভাই আমি কইরাম, শরম নি পাস তুই কইয়া। তবুও মাইত্যা দেখি। আর বেটায় তো খালি বেটা শেখ শেখ লইয়াউ টানের। বুঝছো নি? আর বইন বাগনি শিয়ান সক্কল অই গেল গো ভাই, দিলাইতায়, বুঝছো নি? আর গাঁও দেশর মাঝে কইয়া দেখিলাই, হয়তো মানিলতো পারে। যদি তুই শরম পাস। আমার নাম দনাই, আটি আর খাই, জাতে বেজাতে জুড়া লাগাই। যদি করাত আলী ভাইর ফুয়ার লাগি নে না, আমি দনাই আছি, দেখমুনে ফুরির লাগি লন্ডনি জামাই। আইও। আচ্ছা, আইও। ভাগ্যে যেটা লাগাইছে, মান সম্মান পানি করি ফালাই দিবো। বুঝরাম না কুনটা করবো। এ বেটা, এ বজর আলী, বজর আলী, এ ভাই, সাইন। জি আব্বা। ও ভাই, হুনো, ই যে লাখান চলরায়, ইতা মান সম্মান ইজ্জত ধুলায় মিশাইলিবায়, বুঝছো নি? মানষর লাখান চলো, মানুষ অইয়া চলো, ভবিষ্যৎ উজ্জ্বল অইবো। সব সময় মাথার মাঝে একটা জিনিস রাখিও, আমরা কিন্তু শেখ বংশ, বংশর মুখর মাঝে ও, রাজালি ভাই, না। ভালা আছো নি? ও, দনাই নি রে ভাই? জি ভাই। ও, আইছত নি তুই? জি। বহ। কিতা করে উঠেতে? না, আর কিতা তো ভাই, যাইলাম ওই দিকে, কে যাইতে বাইরে, কিতা খবর সব? তোর কিতা খেতো ফসল উসল অইছে নি? অইছে ভাই, মোটামুটি ভালা অইছে, ভাই, আল্লায় ভালা খেত। ভালা খেত অইছে নি? মুক্তার অইছিলাম এক সাইড কার যখন যে ধান অইছে ভাই। বাবা খেতি অইছে নি বে? বাবা খেতি আলু রইছি আর মূলা। টমেটো কিছু রইছে, রইছে কথা আমি লাগি ভাইয়া। তো তোর লাগাটু মাঝে নে, আমরা খেতি কেন তো ওখান থেকে খেয়াল করিস, আমি তো যাইতাম পারি না সময় দিতে হওয়া লাগবো নি ভাই। তোমার একটু মাথা আমার নাই নি। খেয়াল রাখিস, তোর উপরে বল ভরসা আছে। ওই, ওই, তুমি হওয়া লাগতো না ভাই, আমি খেয়াল রাখলাম। ও, আরতালি ভাই। কিতা রে ভাই, কোথায়? ও, আইছলাম, এটা কথা আইতাম। ও ভাই, গেছলাম, ভাইও কইছে, বুঝছো নি? ও ফুরি কিতা দেখো না। কোন ভাই রে? ও, বাড়ির ভাইয়া কি? ও, সিতাই ভাই? ওই, ওই, ওই। ও, কিতা কইছইন তাই? কইরাম। ও। তোমার বউ বাবা, বুঝছো নি? আচ্ছা, ইলা চাইও না। ফুরি গো পাগল অইছে, বুঝছো নি? অনুভূত আইন রোয়া। মানষে হুনলে তো শরম নাই। রে, ভাই হুন, আমি শেখ বংশর, আমার জাত কত উচ্চ। এই ফুয়ায় গিয়া ছেদখানার মাঝে পাও দিলাইলো করি, আমিও পাও দিলাইমু। তুই ইখান বুঝলে কিলাখান? ভাই, এই কিলাখান ভাবলে, হে? কই রে ভাই? জাতার মধ্যে আমার ফুয়া, ও ভাই হুন, আমার ই এলাকার মাঝে খেতে ইখান সারা ময় আমার। বুঝছত নি? আর আমি গিয়া আনিলিমু ও ফকিরর ফুরি ওগু। ইটা তুই ভাবলে কিলাখান? ফকিন্নির ফুরি? হে? তাহলে রাগ কইরো না রে বা। অত নিচে গিয়া আমি মুখি লাগান। আর তাই জাতে আর আমার জাতে মিলনি। ই ফকির অইলে কি মানুষ নায় নি? উঠ। পারে না। ওই বারো, বারো। এরে, ওই বারো। কইরাম রে, বুঝো। ওই বারো, আর মাতিস না। ওই চিন্তা আর মাতিস না, বুঝলাম। তুই কইরা তো নাই রে। এইরকম নি। কত বড় সাহস চিন্তা করো। আমি অইলাম শেখ জাতর, আর না জাতর, না মতর, না সম্পদর, না কুন্তার, আমার ফুয়ার লাগি আইছে ঘুমাতো। সাহস আর তার বাহাদুরি। ফুয়া কাইট্টা টুকরা টুকরা করি দরকার অয় গাঙ্গো ভাসাইয়া দিলাইমু। তারপরে ই ফুরি আনতাম নায়। এ ভাই, এ ভাই, হর। আর মানুষ পাইলায় না, হ্যাঁ? সাদিয়ার লগে প্রেম করাত গেছো। আব্বায় তোমারে দিবা, মনো রাখিও। আব্বায় তো বারোটাও বাজায়। তো বুঝবায়, আব্বায় যেদিন দিবা তোমারে এদিন, আর ফুরিন পাইছো না তুকাইয়া, হ্যাঁ? সিলেট কিতা ফুরিনতর অভাব নি? তোমার খান কই দিমু না। আমি জানি না। কিতা কইতে? আমি তো কিছু করিনি। আমি জানি। অইছে, দেরি মাত না। মনে হয় তুমি দেখছো আমারে। দেখলাম না নি। কোন দিন দেখছো? আমি জানি। বাই বাই, আব্বা দিবা তোমারে। জানি। এগুন লাগান এগুন গাছে নাই, তে এই গাছ। আমার আব্বার চোখে লাগের না, তাইন আছইন খালি বংশ, খালি বংশ। ফটো দেখরায় বইয়া বইয়া, তে বুঝরায় নি কিতা অইবো? আমি তো আব্বার টাইম বিচার দিমু, জানো নি? আমি তোমার খান কই দিমু। অইছে, গেট কেটে করিস না, বইতে কান্দাত শান্তির লাগো। ই আনক্কানে ই ফিং মারামারি করিস না। দূর যাও, তোমার কান্দাত বইতাম নায়। যা, তোরে কে কইছে আইবার যা? খালি আছে বেড়াছেড়া দিত। হকলর হিংসা অর, এক জেরে সুন্দর পাইছি, তাও যেন আমার মন মতো অইছে। ও ভাই, ওই, হ্যাঁ? ওই, তুমি তোমার রাস্তা বাড়ি ছুটে যাই ভাই, তুমি তো গরু রাখরায়। ও, গরুরে খাওয়াইরাম রে ভাই। খাওয়াইরায় নি? ও, খরাত আলী বাড়িত গেছলাম ভাই। ভাই, হাছা কথা কইছো। খরাত আলী আস্তা একটা খাটাস। তার জাত নিয়া আছে গরু অহংকার করের। ফুরির কথা কইছলাম, যে কথাবার্তা কইছে, আমিও কইয়া আইছি। যুদি আমি দনাই বাইচ্চা থাকি, তে তুমার ফুরিরে লন্ডনি দামান টামান বিয়াও দিয়া দিমু। কিন্তু তুমার ফুরিগুতারে একটু খিয়াল নজর রাখিও। ভাইরে, ইলা কাম যুদি করতে পারস, আমার ফুরিরে আমি সামলাইমুনে। তুই আমার মার পেটর ভাইর কাম করবে, বুঝছস নি? ভাইরে ভাই, তুই আমার মার পেটর ভাইর তনে বড়টা করে, বুঝছস নি? তোর ঋণ আমি কুনুদিন শোধ করতে পারতাম না, বুঝছস নি? ভাই, ই কথা কইয়া আর শরম দিও না। আমার নাম দনাই, আটি আর খাই, জাতে বেজাতে জুড়া লাগাই। লন্ডনি দামান আমি ব্যবস্থা কইরাউ লগ ছাড়মু। আচ্ছা। যাইগি গো ভাই, আচ্ছা, বুঝছো নি? আচ্ছা রে ভাই। আল্লাহ তোরে বাঁচাক রে ভাই, আল্লাহ তোরে বাঁচাক। আচ্ছা ভাই, যাইরাম। আচ্ছা। আর কেউ দুঃখ বুঝোক আর না বুঝোক, আমার দনাই গুতা আমার দুঃখটা বুঝে। আল্লাহ তারে বালা করুক। তোর মাথাত আত দিয়া কইরাম, আমি কুনুবায় যাইরাম না। যে মরার আগ পর্যন্ত থাকমু, তুই বুঝরে না। আমার কত ধানে কত চাউল যার। এই যা। এই, এই ছোট বাচ্চা। কত বুঝানি বুঝাইছিলাম, কত বুঝানি বুঝাইছিলাম। এই বুড়ি, নেস্তা বুড়ি, নেস্তা বুড়ি আমার প্রাণ নষ্ট করছে। কত বুঝানি বুঝাইছিলাম রে বুয়া তোরে। এই, এই, ও না ইয়া প্রেম করবে, প্রেম করবে বুড়ির লগে। উল্টা কম জাতর লগে প্রেম করবে। এ? এই, তোরে নু কইছিলাম, শেখ বংশ, শেখ বংশ নু কইছিলাম রে। এই, ওগু কুন্তা চিনে না, কুন্তা চিনে না, শহরর বাচ্চা। বংশ, মান, সম্মান, মর্যাদা সবতা শেষ, ক্ষুণ্ণ করি ফালাই দিবো আমার। কুলাঙ্গার জন্মাইলিছলাম। তাই মরছে আর আমারে বিপদি করছে। এতদিন তা দেখলাম না গিয়া। এমনে বিকালে একটা ভাত খাইয়া বার অইছি। এও গেল কই, আমার গরু বাছুর তা দেখতো। তারে পাই না। এই ফুরি, এই, এই গেছলে কই? আব্বা, ও সামনে গেছলাম। সামনে কিতা? কিচ্ছু না, এমনে গেছলাম। এমনে গেছলাম নানি? অত বড় বুড়ি অইছো, দিন মাদান বুঝরায় নি কিতা? হ্যাঁ? মান সম্মান, ইতা বংশ, বংশ বুঝা চললো। যাও, ঘরো যাও। খবর দেরা যাইবা ইলাখান। এক বংশর জন্ম নিছো, ঠান্ডা গরম টের পাইরায় না। অবায় আর অবায় চক্কর। ফুয়ায় গুজায় অবায় দি, আর ফুরিয়ে গুজায় অবায় দি। এ বেটি মইরা আর আমারে ফালাইছে বিপদর মাঝে। এ বাসাই, কাম করতে করতে ধানর কাম শেষ। ইয়া, দেখেন, গরুদিন বানছে। ইয়া, এ, আয় রে ভাই। এ বেটা, এই! জি ভাই। গরুরে গুড়া উড়া খাওয়াইছত নি? ও, খাইলিছইন, গুড়া খাইলিছইন। এই। খাইলিছইন নি না, বড়াইলিবো, ইটা সেরে কেনে বে, বুঝলাম না কুনটা। ইটার বেমার। হ্যাঁ? বেমার। বেমার পড়ছে তে আমারে তুই কস না। হ্যাঁ? ইয়াল্লা, ও আখতা ধরি গিয়ে, তার বেমার অই গিয়ে। তো গোয়ালে ঘুরে আনলাম নে কিবান? দেখি গোয়ালে ঘুরে বাসনি, আরো দিনে ফুয়ার গাঁর গোয়ালে গু আছে না নি? অয়, অয়। ওগুরে একটা খবর দিস। আমার আচ্ছা, ওখানে যাও। তো ওখান যাওয়া লাগতো না, কাইল সকালেও যাইস কি? মনে হয় এগুলো ঘুরে আখির গিয়ে। হ্যাঁ? মনে হয় তো ঘুরে আখির বেটা, ইটা তো গোয়ালে বুঝবো, আমরা বুঝবো নি। যা, ওগুলো সুন্দর করে ঘুরে ঘুরে খাবা। আচ্ছা, খাওয়াইলাম ডাক্তার। ও মাই গো, ধানর কাম শেষ। দেখো যাই না, বাপ রে বাপ। মাই কোমরো ধরিছে গো। মনে হয় জিয়া ইয়া লইয়া পড়ি যার। হ্যালো। তোমারও কিতা বেমার নি? দেখো না, ইগুনতরে লইয়া কিতা করতাম যে পানি উগাই জানা ফুটা। গুড়া দিয়াও গুল্লা দিলাম। হ্যালো। ওরে খাইলে খাও, না খাইলে নাই, ও যাইরাম কি? হ্যালো? ধানর কাম শেষ তোমরার তলে আমার। ও বই, বই, বই। ও বই, বই। গেলা কই? ও ভাই। লাগি নাই। ও ভাই। ভাই, কই গেলা গো? আমি তো নাই। ও। ও। কিতা রে ভাই? ওয়ালাইকুম সালাম। ও, যেনে কইছলাম, লন্ডনি, ও লন্ডনি লই আইছি। ইয়াল্লা রে ভাই, ভাঙ্গা টিঙ্গা ঘরো লই আইছস বেটারে। ঘুরা, ঘুরা, ঘুরা ওরে বাবা, I, I, I. ইয়াল্লা রে বাবা, তুমার মা বাপ ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা আছইন। তুমার মা বাপ আইলা না? আব্বা আম্মা লন্ডন রইছইন, আমি একলা দেশো আইছি আর কি। ইয়াল্লা রে বাবা, গরিবের বাড়িত আইছো, কিতা খাওয়াইমু তুমারে? মন তো ভাই, ইতা কওয়া লাগতো না, ইতা সব তো কইছি। তাইনর আব্বা, আম্মা সবর লগে মাতছি, তাইনর বইনর লগেও মাতছি লন্ডন, বুঝছো নি? তারা কইছইন ফুরি গুতার আমল খাইছলত ভালা, ফুরি গুতা সুন্দর অইতো, বুঝছো নি কিতা কইছি? ই গরিব উরিব ইতা তারা কুনু ধন সম্পদর দরকার নাই। গরিবর অইলেও কইন্যা গুতা অইতো, বুঝছো নি কিতা কইছি? আমার ফুরি তো রে ভাই তুই দেখছস, তে ও বেটায় দেখিলিবানে, কত সুন্দর আমার ফুরি, দেখছস না নি? ভাই, ইতা তো সবতা কইছি, এর বাদে তুমার সাজুজ ইতা কিচ্ছু লাগতো নায়, বুঝছো নি? ও সাধারণ ভাবে লইয়া আইও, ইতা সবতা কইছি তাই। আচ্ছা, তুমরা বও, আমি লইয়া আই। লইয়া আইও। কই গো, সাদিয়া? দেখ ভাই, ভাতিজা, ই যে ফুরি, আসমানর এক চান্দর টুকরা, বুঝছো নি? বুঝছি। তুমার মা বাপে দেখিয়া আরলে কইবা, দনাই গটকে এক ফুরি মিলাইয়া দিছে। ওলাখানউ চাইরাম আমরা। জি অয়, সুন্দর। ভাতিজা চিন্তা কইরো না। দেখবায় নে। মাশাআল্লাহ, আমার পছন্দ অইছে। ভাই, ফুরিরে দিরাও। আলহামদুলিল্লাহ, আর ভাতিজার পছন্দ আইছে, বুঝছো নি? আচ্ছা গো মা, ভিতরে যা। যা, ভিতরে যা। বরে ভাই, আমি বেটারে লইয়া আইছি, চা নাস্তা। না, ঠিক আছে। না ভাই, ইতা কিচ্ছু লাগতো না। কিলা লাগে না নি? না, লাগি দিল। খাইমু নে, খাইবার আরো সময় আছে। আমরা অউ খাইলাইমু নে। আর তাইনরে লইয়া আইমু আর কি, বুঝছো নি কিতা অইছে? আর কাইলকে বিয়াও পড়াইলিমু নে। আইমু নে আমরা কাইলকে। কাইল দিনও ভালা আছে, শুক্রবারের দিন। জুম্মা বাদে আমরা আইমু। আচ্ছা। বুঝছো? তে ভাই, অখন যাইগি গো। ঠিক আছে। আইয়া কষ্ট করে। আচ্ছা। আসসালামু আলাইকুম। হায় রে, হে অইছে শেখ আর চৌধুরী। আল্লায় যুদি দেয় আমার ফুরিরে, লন্ডন যাওয়া অইবো। হুন গো মাই, আমরা গরিব মানুষ, আমরার টেকা পয়সা নাই, জাতও নাই, তারা জাত বংশ, আমরারে কুনুদিনও মাইন্না নিত না। তুই লন্ডনি ফুয়াগুতারে বিয়া করিলা, বুঝছস নি? কিন্তু কুনুদিনও মাইন্না নিত না তার বাপে, এই করাতালিয়ে, বুঝছস নি? তার জাত বংশ তুকায়, টেকার গরিমা দেখায় রে পুত। তুই যুদি লন্ডনি বেটারে বিয়া করস, সুখী অইবে রে মাই, সুখী অইবে, আমিও সুখী অইমু। আচ্ছা আম্মা, তুমি যেটা ভালা বুঝো। আমি অত শান্তি পাইলাম গো মাই, অত আমার লক্ষ্মী মেয়ে, আমার লক্ষ্মী ফুরি আমার। আইজকে মামারে ফোন দিয়া কইছি, সাদিয়ারেও কইমু, বুলে আব্বার লগে তো আইজ আইয়া মাতিলিবা বিয়ার বিষয়ে। যা। আইজকে যে ফুর্তিত, জানো নি? মামারে ফোন দিয়া কইছি, মামা আইজকে রাতকে আইবা, আইয়া তুমার আমার কথা মাতবা। তুমার আমার বিয়া অখন আর কেউ আটকাইতো পারতো নায়। আমি এর লাগি যে খুশি। বুঝছো নি? আমি সরি। সরি কেনে? কালকে আমার বিয়া, লন্ডনি জামাই। ই কিতা? আমি যাইরাম। কিচ্ছু তুমি রাজি অই গেলে? এরে, তুমি রাজি অই গেছো? রাজি অইতাম না, কিতা করতাম? আমার বাপে খালি জাত তুকাইন। আমার মায়ে আমার লাগি লন্ডনি জামাই তুকাইছে। আমার মনটা বুঝবায় না তুমি। তোমার মন? তুমি কি একটা বার আমার কথা চিন্তা করছো? করছো না। তোমার বাপেও আমার কথা চিন্তা করছইন না। আমার মারে তাইন গালাগালি করছইন। তাইন খালি জাত তুকাইছইন। বুঝছো? তোমার লগে আমার আর অইতো নায়। যেখানো আমার মার সম্মান নাই, ইখানো আর কুনুদিন অইতো নায়। বুঝছো? আমরার সম্পর্ক তো মিথ্যা অইতো পারে না। সম্পর্ক? কুনটারে কয় সম্পর্ক? হ্যাঁ? তো তোমার আমার যে সম্পর্ক আছে, ইটা তো সম্পর্ক মিথ্যা নায়। হয়তো আমার আব্বায় তাইনর জাত তুকাইতা পারইন, কিন্তু আমরার সম্পর্ক তো মিথ্যা নায়। আমি মিথ্যা নায়, আমার প্রেম মিথ্যা নায়, যা আছে রিয়েল। হ্যাঁ, আমরা একজন আরকজনরে খুব বেশি বালা পাইছি, অন্তর থাকি বালা পাইছি, কিন্তু ইটা তোমার বাপে মানিয়া নিছইন না, ঠিক আছে নি? আর মাতিও না, আমার কালকে বিয়া। আচ্ছা রো। এ সাদিয়া। নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়। নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়। তুমি নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়। এ বই, তুই এনো কিতা রে? হ্যাঁ? এমনে তোর বাপে আমরারে দেখতো পারে না, জাতের বড়াই দেখায়। হে অনো আইয়া বুলকা বুলকি করে। এমনে আমার ফুরির লাগি লন্ডনি দামান এগু দেখছি। হে অনো আইয়া অত বড় সাহস, আমার অনো আইয়া বুলকা বুলকি দেখায়। হে? আর পাইতাম যদি দেখলাম না বালা করিয়া। খবরদার ইবা আর কুনুদিন আইবে। একবার যদি আস, আর একবার যদি আস, তোর ঠেং কাইটা আতো লইমু আমি, তোর বাপর কান্দাত পাঠাইমু। কত বড় সাহস! জলদি আয়। জলদি আয়। আল্লায় বাঁচাইছে, আইজকে ট্রেনর তলে পড়ি গেছিল। ফুয়াগু তো আমার পাগল অইগেলো। কি ভুল করলাম, অউ ফুরিগুতারে আনিলিতাম, তারপরেও ভালা আছিল। কিতা অইছে আব্বা? কিতা টেনশন কররে এত? টেনশন নায় নি বেটি, তোর ভাই দেখ পাগল অইয়া রাস্তায় রাস্তায় আটের। অউ হিদিন ট্রেনর তলে পড়ি গেছিল, ভাগ্য ভালা। যুদি আমি দৌড় মারি যাইতাম না, তো আমার ফুয়া খুয়াইলিছিলাম। এখন কিতা আর করবায়? কিছু তো করার নাই, যেটা অইবার অইগেছে তো। এখন টেনশন করিয়া তো লাভ নাই। টেনশন কইরা লাভ নাই, অগু ফুয়ারে কিতা যেন করতাম, কুন জাগাত লইয়া যাইতাম, কুনানো নিলে ফুয়ারে সুস্থ করতাম পারমু। অতটা কার মাথার মাঝে টেনশন কিলাখান করতায় না, টেনশন তো পড়াইতামও পারাম না। কয়েকদি ডাক্তার দেখাইছি, ডাক্তারে কইছে টেনশন করতাম না। তো তুমি বেমার, সো টেনশন না করাটা ভালা, বুঝছো নি? টেনশন করিও না, সব ঠিক অই যাইবো এমনে। ভাই বোন রে মাই, অগু ফুয়া যাক, যা কিছু অউক। তুই রে মাই সুন্দর করি চলিস, যাতে মানুষে মানুষ কয়। আমি তো আর সুন্দর আমরা করিয়া তো চলরাম। শেখ বংশ, ইখান তো বুঝরায়ও। ফুয়া নষ্ট অইছে দুঃখ নাই, কিন্তু বংশর মর্যাদা ছাড়ছি না। কারণ বংশর মর্যাদা অইছে সব থাকি বড় জিনিস। অখন রে মাই, যেভাবে মানুষে মানুষ কয়, যেভাবে বংশর মর্যাদা রক্ষা অয়, অউভাবে চলবায়, বুঝছো নি? জি। আর দোয়া করো তুমার ভাইগুতারে আল্লায় সুস্থ করতা। দেখি দুই এক দিনর ভিতরে ডাক্তারো লইয়া যাইতাম অইবো। বাইন্দা চাইন্দা কয়দিন চালাইবায়? জি, লইয়া যাউক্কা। তে আব্বা, চা খাইবা নি? চাটা জানে মানের না, এক ফুটা দিলেইও যাও। জি, আমি চা লই। সাদিয়ার আম্মা গো, তুমার সাদিয়া গেল কই? সাদিয়ার মা গো, তুমার সাদিয়া কই? কই গো? ইয়াল্লা, ইয়াল্লা, ভাইরে, তোরে সারা এলাকা তুকাইয়া পাইরাম না। ইয়াল্লা, ভাইরে, কেউ নাই নি বে? আও, কও বে। কেনে? আও, কও বে, কেউ নাই নি? আমি যাইতাম না। আমি যাইতাম না। কেউ নাই নি বে, কও বে। এ রে, এ, তুই ছাড়ি দে রে। ছাড়ি দে রে। নাইলে আইজ মারিলিছি। কেউ নাই নি বে, কও বে। ছাড়ি দে। এ, তুই আমারে ছাড়। লইয়া করি। ভাই, ভাই গো। এ রে। সাদিয়ার আম্মা গো, তুমার সাদিয়া গেল কই? ও কথা তালি রে। হায় রে, করাত আলী রে। বুঝলে না রে, অখন বুঝ রে। আরে, আরে, টের পাই রে, তোর বংশর নাম। তোর ভাই আটের গাঙ্গের পারে পারে, আর তুই আটের বুঝিন। হায় রে, করাত আলী, বুঝলে? কার অত বড় সাহস, আমার ইটর উপরে দিছে কাপড় মিল্লা, কমবখত অকল। দেখো চাই, সেটা ইটা লাইছলাম ঘর তুলতাম। ও ভাই, আরে ভাই। ইটর দিকে আনাইলিছো, ইটা ঘর তুলিলিতায় নি? তোরও তো অবদান রে ভাই। তুই যদি উপকার না করতে, আমার ফুরি যদি লন্ডন না যাইতো, আর টেকা না দিতো, তে আমি কথা কইয়া শরম দিও না। খালি আমার অবদান না। না রে ভাই, তোর উপকার কুনু দিনও আমি ভুলতাম না। আজকে আমার ফুরিগুতা লন্ডন গেছে দেখিয়া আমার দুইটা টেকা দিছে, আর খাইরাম শান্তি মতন। আর হে দেখছস নি, হে যা ইগুর কথা কইও না, করাত আলীর কথা কইও। দেখো না, নাই তার ভাই গিলা, গাঙ্গর ছড়া ছড়া আটের আর কান্দের। ওই, ওই। আর হে গাঙ্গর পারে পারে আটের। জাত তুকাইছি। জাত তুকাইছি। দেখছো নি? ইটা বুঝে না, টেকার মাঝে যে জাত বেশি। আর বাতর ঘরো তো জাত বেশি, ও। তার জাতে ফুয়া কয় আর বেটা কয়। দেখো। হয় রে ভাই। আটরা খান্ডা। আচ্ছা গো ভাই, আল্লাহ দেখ, দোয়া করি। তুই আইস, বুঝছস নি? আরেক সময় ভাইয়ে কিছু টেকা দিমু তোরে। আচ্ছা গো ভাই। আচ্ছা। আচ্ছা ভাই। যাই রে ভাই। আচ্ছা, যা। হায় রে ভাই, তুই তুকাইলে জাত, আর আমি তুকাইলাম ভাত। আজকে তোর আর বড়াই কই গেল?